반갑습니다. 반갑습니다. 여러분, 오늘은 상큼한 아가씨랑 같이 수업을 해보기로 해요. 자, 선생님, 네. 오늘 숨어오는 바람 소리를 해야 될 텐데, 네. 제가 이렇게 레슨을 하다 보면 이론을 자꾸 언급하고 싶은 거예요. 네. 근데 이론을 자꾸 언급하다 보니 유튜브 영상이 자꾸 시간이 점점 길어져요. 네. 그래서 제가 이제 고민이 많은데, 사실은 저번에도 한번 말씀드렸지만 사용 설명서를 읽고 어떤 물건을 사용하는 거 하고, 사용 설명서를 읽지 않고 무턱대고 사용하다가 고장이 나고 실수하는 거 하고를 네. 생각해 볼 때 네. 조금 시간이 걸리더라도 네. 이론을 좀 언급하고, 그 언급한 것을 이 실기에 넣어서 하는 게 낫겠다 싶어서 오늘도 이론이 조금 여러 가지 있거든요. 그래서 하는 수 없이 두 강의로 나눴어요. 그래서 제가 지금 생각해 보니까 앞으로는 한 공목당 두세 번 나눠야 될 것 같아요. 조금 이해해 주시고, 그리고 그 영상을 보실 때 이렇게 좀 이렇게 집중해서 보시면 평소에 생각하지 못했던 이론들을 캐치하실 수가 있거든요. 그러면은 실전에서 조금 더 쉽게 접근이 되실 수 있을 거예요. 선생님, 네. 오늘 첫 번째 이론. 자, 우리가 기초 강의에서 잠깐 언급한 적이 있어요. 네. 대리코드. 선생님, 대리코드라는 말을 들으니까 딱 떠오르는 거. 대리기사. 맞아. 대리기사님은 그죠? 대신 네. 운전해 주시잖아. 네. 그러니까 그 뜻하고 똑같아요. 그 대리를 말하는 거예요. 그러니까 대리코드는 대신 쓸 수 있는 코드. 네. 예를 들면 있잖아요. 자, C 코드가 우리가 도미 솔이라는 걸 이미 우리가 우리 기초에서 배웠죠. 네. E 마이너가 미, 솔, 시. A 마이너는 라, 도, 미예요. 근데 여기서 가만히 보면 C의 대리 코드가 E 마이너와 A 마이너예요. 그러니까 C라는 코드가 나왔을 때, 물론 노래에 첫음은 안 돼요. 왜냐면 첫음 자체를 대리 코드로 하면 그 노래의 코드의 성격이 달라질 수가 있고 오해의 소지가 있으니까 첫음과 끝음은 빼고 중간에 C가 나오면 E 마이너로 바꿔도 돼요. C가 나왔을 때 A 마이너로 바꿔서 대신 써도 돼요. 자, 예를 들면 보세요. 미, 솔 있죠? 네. 자, E 마이너의 미, 솔 있죠? 네. 세 개의 중에서 네. 두 개가 중복이 됐어. 이럴 때는 바꿔 써도 돼. 이해하셨죠? 네. 자, 그러면 A 마이너하고 비교를 해볼 때 A 마이너에서는 도미가 C에 있잖아요. 네. A 마이너에도 도미가 있어요. 네. 이럴 때는 C라고 적혀 있더라도 A 마이너와 바꿀 수가 있어요. 네. 그러면 CCC보다는 C, E 마이너, C, A 마이너로 갈 때 화성이 더 풍성하다. 네. 하지만 반대로 네. C가 나온 다음에 E 마이너가 왔어요. 네. C에서 E 마이너로 가려니 우리가 알잖아요. 너무 네. 멀잖아요. 네. 그럴 때는 우리가 아직 기초다 싶을 때는 E 마이너로 안 가셔도 돼요. 대리 코드를 써서 C, E 마이너를 C, C로 가도 상관없다. 네. 그러니까 두 가지 경우에 다 쓰셔도 돼요. 네. 자, 그러면 밑에를 한번 볼게요. 자, 그러면 E 마이너와 A 마이너를 아무 때나 내 맘대로 넣고 싶을 때 넣으면 되냐? 그건 아니에요. 네. 예를 들어서 처음 노래 시작이
도였어. 네. 처음은 무조건 C로 가야 된다 그랬죠? 네. C로 갔어요. 근데 두 번째 마디로 갔는데 노래가 솔이네. 네. 솔인데 여기에 코드가 안 적혀 있는 거는 얘도 C, 얘도 C, 얘도 C라는 뜻이에요. 근데 나 C로 가고 싶지가 않아. 바꾸고 싶어. 자, 그럼 노래가 솔이에요. 노래가 솔일 때는 두 개 중에서 네. 어떤 거로 대신 쓸 수 있을까? 고민 한번 해보실래요? 아, 소리니까. 이거. 그렇죠. 네. 봐요. 노래가 솔이라 그랬지. 이게 힌트야. 네. 솔이라 그랬잖아요. 그럼 이 둘 중에서 네. 솔이 들어가는 애를 초이스해야 되는 거야. 찾으셔야 돼. 그러면 여기는 A 마이너보다는 누가 어울려? E 마이너가 어울린다. 네. 자, 그러면 C에서 C인데 우리가 E 마이너로 바꿨어. 네. 그죠? 네. 근데 그 다음에도 도야. 네. 근데 또 바꾸고 싶네? 자, 그러면 이 둘 중에서 누구를 데려와야 될까? 도가 있으니까요. 그렇죠. 얘는 도가 없잖아. 네. 여기는 도가 있잖아. 여기 도가 있죠. 네. 그래서 여기는 E 마이너보다는 A 마이너가 우선권이 있다. 네. 자, 그럼 결론적으로 베리 코드를 쓰면 좋다. 네. 하지만 이 베리 코드를 쓸 때는 아무렇게나 내 맘대로 쓰는 게 아니고 노래의 멜로디를 보고 그 멜로디에 속한 아이를 갖다가 쓴다. 네. 이해하셨죠? 자, 이론 두 번째. 분수 코드라는 말씀 들어보셨어요? 분수 코드 처음 듣는 것 같아요. 처음 듣죠? 네. 자, 분수 코드도 이름이 많아요. 똑같은 말인데, 똑같은 뜻인데, 분수 코드라고 할 수도 있고요. 온 코드, 슬래시 코드, 점이 코드라고 그러죠. 모두 다 같은 말이에요. 모두 같은 말이에요. 근데 우리 어르신들이 피부로 와닿기는 분수 코드로 하면 더 빨리 기억에 남으실 것 같아서 제가 이 중에서 분수 코드라고 제가 설명을 하겠습니다. 예를 들어서 선생님, 우리가 C 코드에서 쿵짝짝을 하려면 선생님 여기서 뭘 누를 것 같아요? C 짝짝 하면 C 그 다음에 짝짝은 아니 손가락 번호대면 안 해도 돼. C 짝짝 그렇죠. 그렇게 찍으면 쿵짝짝이 되는 거잖아요. 근데 C는 C인데 잘 보면은요 그동안 유심히 안 봐서 그렇지 잘 보면 여기에 슬러시를 딱 긋고 요렇게 있는 코드가 있어요. 자, 이게 분수 코드. 이 분수 맞죠? 네. 우리 보통 이렇게 해서 이렇게 있는 거를 옆으로 사선을 긋는 거예요. 그래서 요렇게 여기 슬러시를 껐잖아요. 그래서 슬러시 코드라고 해요. 자, 그리고 요거를 어떻게 읽느냐면 얘는 C잖아요. 네. 얘는 C on E라고 해요. 그래서 on 코드라고도 해요. 자, 같은 말입니다. 네, 같은 말이에요. 자, 그러면 솔부터 시작하는 쿵짝짝인데 얘는 그럼 뭐부터 시작하냐면 똑같은데 C부터 시작하지 않고 C는 C인데 도부터 시작하지 말고 미부터 시작하라 뜻이에요. 자, 그러면 우리가 평소에 C는 C 짝 짝이잖아요. 다시 C 짝 짝이잖아요. 근데 여기는 C 코드인데 뭐부터 시작해라? 미부터. 미가 어디 있어요? 여기 1열. C 코드에 1열에 있거든요. 그러면 미 짝 짝을 하는 거예요. 이해하셨어요? 네. 그럼 그 다음에 보세요. 그 다음에도 온 코드예요. 솔부터 시작하죠. C는 도미솔이야. 그 중에서 C는 도와 네. 미와
솔이잖아요. 도로 시작할 수도 있고 미로 시작할 수도 있고 첫음을 솔로 시작할 수도 있어요. 근데 첫음을 솔로 시작했잖아요. 그럼 어떻게 해야 돼? 슬러시를 끊고 여기다가 뭐라고 적어야 돼? G로 묻혀야 돼요. 그럼 이건 뭐라고 읽으실래요? 한번 읽어보세요, 선생님. C 슬래시 G. 슬러시라고 해도 되는데 많이 네. 너무 길잖아. C on G. 그러니까 C on G. 요렇게 돼 있으면 쿵짝짝에서 C를 먼저 짓지 않아요. 뭐를 먼저 짓는다? 솔. G를. G, 솔을 먼저 짓는데 네. 짝짝은 C예요. G 짝짝으로 가시면 안 돼. 그 다음에 C on G는 솔부터 시작해야 되잖아요. 네. 그럼 어떻게 짚어야 될까? 짝짝. 그렇죠. G 짝짝아. 네. 짝짝의 자리는 똑같대. 네. G를 갔다고 해서 G 짝짝으로 가시면 안 돼요. 안 돼요. 안 돼요. 이게 분수 코드예요. 그러니까 유심히 안 봐서 그렇지 앞으로 유심히 악보를 보게 되면 슬러시 네. 있는 코드가 있으실 거예요. 자, 이럴 때는 뭐부터 쳐야 된다? 요 오른쪽에 있는 L을 치고 네. 짝짝은 C, 네. C를 짝짝으로 하셔야 된다. 이렇게 보시면 돼요. 네. 선생님, 요거 저기 코드는 저 뒤는 뭐냐면 질문 잘 하셨어요. 제가 놓칠 뻔했네. 얘는 도미솔이 거잖아요. 네. 근데 얘는 미부터잖아요. 그러면 도가 위로 올라가고 시작이 뭐예요? 미부터 시작해서 미, 솔, 도로 바뀐 거예요. 자리가 바뀌었어요? 안 바뀌었어요? 네. 그럼 얘는 도, 미, 솔인데 솔부터 가잖아요. 솔이 밑으로 내려와서 솔이 먼저 시작하는 거예요. 그죠? 그래서 도미솔이 위치가 바뀌었다. 도미솔이 아니고 미부터 시작하고 솔부터 전위했다. 자리가 바뀌었다. 그래서 전위 코드라고 네. 하는 거예요. 네. 이해하셨죠? 네. 네, 단어만 잘 이해하시면 어떻게 치는지 알 수가 있을 거예요. 네. 자, 무조건 악보만 보고 칠 게 아니라 네. 그런 거를 잘 기억을 해놨다가 예, 이게 나오면 네. 저번에 원장님이 어떻게 설명을 하시더라. 그렇죠. 당장 오늘 나올 거예요. 조금 네. 있으면 아실 수 있어요. 네. 네. 선생님, 저희 기초 강의 중에서 네. 30강을 제가 왼손에 베이스러닝, 왼손으로 연주하는 방법을 자세히 설명을 해놨거든요. 네. 그랬더니 저는 그게 어려워서 조회수가 얼마 안 나올 줄 알았어요. 근데 네. 그게 벌써 지금 9,000회를 넘었어요. 아. 그래서 그 30강 안에 어떤 내용이 들어있냐면은, 왼손이 베이스러닝 하는 방법, 네. 그 다음에 멜로디를 짓는 방법, 네. 여러 가지 설명이 있는데, 네. 자, 그 중에서 제가 뭐라고 말씀드렸냐면, 중급에 가서 네. 그런 어떤 예가 나올 때 네. 다시 한번 언급하겠다라고 이야기를 했거든요. 네. 오늘 드디어 베이스러닝이 우리 숨어오는 바람 소리에 나와요. 네. 그래서 30강을 소환해서 네. 한 번 더 설명을 할 거예요. 네. 혹시라도 조금 더 궁금하신 분들은 기초 30강 중 30강 마지막, 30강 마지막 곡을 중요합니다. 한번 봐주시면 될 것 같아요. 자, 여기서 보면 코드에 C라는 애가 있고 그 다음에 F라는 애가 있어요. 네. 그림을 우리는 그냥 보통 어떻게 치냐면 도, 짝, 짝, F, 짝, 짝으로 가요. 자, 그러니까 C, 짝, 짝, F, 짝, 짝 이렇게 가요. 네. 근데 조금 더 변화를 주기 위해서 그냥 가도 돼요. 네. 근데 조금 더 변화를 주기 위해서 우리가 베이스러닝, 베이스가 순서대로 걸어가는 거예요. 이것도 어떤 분은 베이스러닝이라고 하고요. 어떤 분들은 워킹 베이스라고 해요. 똑같은 뜻이에요. 자, 그러면
도부터 시작해서 동그라미가 3개 있잖아요. 네. 자, 결론은 어디로 도착해야 돼? 파로 가야 되잖아요. 근데 얘가 4분의 3박일 경우는 음표가 3개 있잖아요. 네. 자, 도를 시점으로 해서 그 다음에 레로 가고 그 다음에 미로 가면 어디에 도달할까요? 파로 도달해요. 도레미파. 그렇죠. 그러니까 쿵짝짝에서 짝짝 대신에 그 박 안에 도, 레, 미로 간 다음에 파짝 짝으로 가는 거예요. 그러면 조금 더 다양하게 즐길 수가 있다. 네. 자, 그럼 한 번 더 이제 선생님 말씀해 보세요. C에서 F일 땐 그렇게 돼요. 네. 자, 그러면 G에서 C로 갈 땐 어떻게 될까? 여기다 2개를 넣으면 어떻게 되는 거야? 솔라시도. 오, 순서대로니까. 순서대로니까. 솔라, 시, 도 하면은 이게 베이스 러닝이 돼요. 근데 네. 베이스 러닝이 올라가기만 하느냐, 내려올 수도 있어요. 네. 자, 그러면 선생님, F 다음에 C가 있다고 생각해보자. 그러면 어떻게 오면 될까? 파라도. 엥? 아닌가? 엥? 우린 지금 베이스 러닝이 순차적으로 가니까 네. 파라도가 틀렸다는 건 아니고 네. 일단 파에서 네. 미 순서대로 파니레 미래 하면은 돌아오잖아요. 파 올라간 대로 파, 네, 네. 미, 레, 도. 그러니까 아, 베이스 네. 러닝은 상행만 있는 것이 아니고 상행도 가능하고 하행도 가능하다. 네. 그럼 선생님 한 번 더 이제 맞추셔야 돼. 네. C에서 G로 갈 경우는 어떻게 하실래요? 거꾸로 도시라. 그럼요. 도, 시, 라, 썰로 오면 네. 이런 거를 베이스 러닝이라고 해요. 자, 선생님. 이제는 본격적으로 연주 들어가기 전에 네. 악보를 잠깐 언급하고 넘어가도록 하겠습니다. 네. 이게 숨어오는 바람 소리 첫째 마디고 둘째 마디고 둘째 마디를 제가 변형을 시킬 거거든요. 네. 다 둘째 마디고 여기가 셋째 마디예요. 그러면 숨어오는 바람 소리를 요게 멜로디를 미파미레도시도까지 적어야 되는데 칸이 모자라서 그냥 이렇게 물결 표시했어요. 첫째 마디가 C 코드예요. C 코드거든요. 네. 그러면 악보대로 하면 둘째 마디가 E 마이너 코드예요. 한번 짚어볼까요? 네. 첫째 마디가 C란 말이에요. 네. 자, 둘째 마디가 어디라고요? E로 가요. 네. 근데 셋째 마디는 F예요. 네. 그럼 어디까지 와야 여기 되게? 갔다가 다시 와야 돼. 여기까지 와야 너무 돼. 멀어요. 어렵죠? 네. 그러니까 벌써 첫 마디, 두 마디, 셋째 마디부터 난관이 있는 거예요. 네. 네. 자, 그래서 이제 고민을 하기 시작했어요. 네. 자, 우리 아까 무슨 코드 배웠어요? 데이 코드, 온 코드를 배웠잖아요. 그거를 제가 구구절절히 힘들지만 설명한 이유가 여기에 쓰이기 때문에. 네. 자, 가까운 친구끼리. 그렇지. 네. 다시 한번 가봅시다. 여기에서 1위로 올라갔다가 1위로 와야 돼. 네. 물론 고수님들은 문제가 안 되겠죠. 네. 하지만 초보는 우리 드듬드듬 해야 돼요. 시청자님들은 이제 초급을 벗어나서 네. 중급으로 막 발돋움한다는 가정하에 제가 수업을 하기 때문에 그러는 거예요. 자, 그러면 원래는 C에서 E 마이너로 가야 되는데 네. 솔이죠. 네. E 마이너 안에는 미, 솔, 시잖아요. 네. 그래서 솔을 E 마이너로 썼단 말이에요. 네. 근데 아무리 생각해도 너무 어려워. 그럴 때 선생님 가장 쉬운 방법 E 마이너를 E 마이너로 안 치고 C로 치면 된다. 네. 그쵸? 네. 그러면 얼마나 쉬워지나 볼까요? 시작. 네. C 짝짝. 두 번째 마디도 C 짝짝. 그럼 세 번째 마디 F 짝짝. 너무 편해졌어요. 네. 그 대신 한 가지 단점이 있어. 뭘까요?
단점이요? 어, 단조롭다. 단조롭다. 저같이 초보 때는 단조로운 게 좋은데 어느 정도 그렇죠. 승부에 올라가면 네. 또 스스로 이 먼 데까지 가게 될 것 같아요. 자, 그렇게 된단 말이에요. 그러면 얘를 안 쓰고 C, F로 가도 돼요. 네. 근데 이제 고민을 하기 시작하는 거예요. 네. 자, 그러면 첫째 마디는 악보대로. 네. 아니, 처음 얘는 악보대로. 네. 두 번째 얘는 우리가 대리 코드를 써서 똑같이 갔어요. 네. 자, 그러면은 세 번째를 생각할 때는 우리가 아까 온 코드 배웠죠? 네. 단조로움이 싫은 거야. 그러면 이 마이너를 뭔데 굳이 간 거는 미라는 소리를 내고 싶은 거예요. 미라는 소리를. 네. 자, 악보를 보세요. 네. 이 처음이 미예요, 미. 네. 미. 자, 이거는 도고요. 네. 계류까지 모르셔도 돼요. 음표는 이게 미예요. 자, 그러면 얘는 어떻게 표시가 되냐면 C로 하기는 해. 네. 근데 처음은 뭐를 써라? 미를 먼저 쳐라. 네. 그리고 이 마이너로 가지마 그냥 C로 가라. 네. 자, 요렇게도 바꿀 수 있어요. 자, 그러면 한번 볼까요? 네. C는 C인데 네. 미를 먼저 치고 여기 미 있잖아요. 네. 미를 치고 짝을 가면 이 마이너만큼 원 노래만큼은 아니지만 C를 치는 것보다는 단조로움을 피할 수 있다. 네. 자, 그러면 다시 그러면은 제가 2번 마디 처음부터 한번 해볼게요. 처음에는 C 짝 이 마이너니까 여기로 가야 되겠죠? 마이너 짝 그 다음에 F 짝 이렇게 건너뛰죠. 네. 자, 두 번째 방법은 C 짝 한 번 더 C 짝 너무 편해. 그 다음에 네. F 짝 하니까 근데 조금 밑에. 네. 자, 그럼 세 번째 방법은 이 마이너를 E를 원했으니까 맨 처음에 미 짝 하고 그 다음에 F 짝으로 가는 거예요. 네. 그러니까 저는 뭘 택했을 것 같아요, 선생님? 저는 이 방법을 썼어요. 네. 그래서 요 두 개는 탈락을 시키고요. 네. 이 방법을 쓰는데 보면 네. 이 미가 1열이잖아요. 네. 1열은 밑에다가 줄을 꺼줘요. 아, 1열이라는 뜻이에요. 네. 그러니까 미를 치기는 치되 짝짝은 이 짝짝 얘를 가시면 안 되고 그냥 C에 있는 짝으로 간다. 그러면 F도 바로 밑에 있어요. 네. 이해하시겠어요? 자, 악보 잠시 언급하고 넘어가도록 하겠습니다. 숨어오는 바람 소리는 전주에 일단 첫째 마디는 C키고요. 둘째 마디는 원래 E 마이너인데 온 코드를 써서 이 미부터 시작합니다. 하지만 여기 보세요. 짝짝짝은 모양이 똑같죠? 위치도 똑같죠? 같은 위치를 쳐야 된답니다. 자, 셋째 마디 F, 넷째 마디 G. 자, 왼손의 주법은 단 요렇게 연결을 하면 될 것 같고요. 다섯째 마디부터는 주법이 좀 달라졌죠. 자, 일단 양손을 붙일 때 숨어오는 바람 소리도 못 갖춘 마디예요. 그래서 다섯째 마디라고 하지만 시작은 넷째 마디 끝부분 레미부터 시작을 해야 된답니다. 레미, 솔, 파미파까지가 하나고요. 라도 시미솔 이렇게 해서 한 기둥에 열매가 두 개잖아요. 그래서 2열에서 2열 더하기 4열을 함께 눌러야 되고요. 6마디는 마이너가 아니고 메이저이기 때문에 2열 더하기 3열을 누르시면 된답니다.
자, 그리고 5마디부터 6마디까지는 왼손을 조금 가볍게 치셔도 되고요. 그 다음에 7마디에는 쉼표가 4분음표가 있기 때문에 좀 길게 눌러서 이쪽으로 바톤을 넘겨주셔도 괜찮을 것 같습니다. 자, 오늘은 전주까지 하니까 전주는 8마디입니다. 자, 선생님, 오늘도 우리 시청자들을 위해서 버드부터 한번 공개할게요. 네. 자, 여기 보면 홈이 있는 곳 있잖아. 얘가 C예요. 네. 그럼 이제 숨어오는 바람 소리 첫 마디가 C거든요. 네. 그러니까 C 누르고 이 주황색이 있는 짝, 짝, 짝을 하고요. 네. 두 번째는 원래 이렇게 올라가야 되는데 네. 우리는 그 올라가는 거를 포기하고 네. 앞에 여기 미란 말이에요. 네. 미를 먼저 치고 네. 짝은 원래 우리 C 짝짝 요 주황색으로 치고 짝, 짝, 짝을 가는 거예요. 그러면 F는 바로 밑에 있으니까 쉬워요. 이해하셨어요? 네. 다시 C 짝, 짝, 짝. 그러니까 1년 2 짝, 짝, 짝. 그렇게 하시면 돼요. 네. 자, 왼손 한번 해볼게요. 네. 자, 그리고 엄지 힘 빼세요. 네. 준비. 그리고 쿵 할 때 소리가 너무 커도 안 돼요. 네. 시작. 손톱으로 당기고 시작. 쿵. 짝, 짝, 짝. 잘하셨어요. 자, 그 다음에 또 한번 열어볼게요. 자, 그러면 4번 손가락, 그렇죠. 앞으로 쑥 스트레칭을 하셔야 돼요. 왜냐면 3번도 따라가 버리면 짝짝짝이 헷갈려. 그러니까 짝짝짝을 위치에 놔두고 4번 손가락이 스트레칭을 딱 하셔요. 네. 자, 갑니다. 미히 짝짝짝 해도 되겠죠? 선생님 이름에서 박자를 딱 맞추셔야 시작. 미히 짝짝짝. 자, 그러면 이제 F 공수 찾아보세요. 하나 미치죠? 자, 이제 받으면서 시작. F, 아니, 바로. 이럴 줄 알았어. F, 짝, 짝, 짝. 시작. F, 짝, 짝, 짝. 조금 길어도 되고요. 자, G는 하나를 건너뛰고, 자, 손바닥으로 밀면서 G, 짝짝짝, 쿵, 짝짝짝. 네. 아무거나 괜찮아요. 시작. G, 짝, 짝, 짝. 오, 그렇게 하시면 돼요. 그러니까 여기 가까운 데서 어때요? 쉽죠? 네. E 마이너로 안 가니까. 네. 좀 생소하긴 해. 여기까지 갔다가 그렇죠. 여기까지 갔다가 네. 다시 여기 F로 돌아와야 되는데 그렇지. 너무 난감하잖아. 오른손도 어려워 죽겠는데 왼손까지 힘들면 네. 이 설명이 언제 있냐면 기초 30강의 30강 제일 마지막에 네. 게으름의 그러니까 코드가 너무 높이 뛰거나 너무 아래로 와서 어려울 때 가까운 게으름으로 짚을 수도 있다. 자, 이제는 실전입니다. 자, 네. 바로 양손 들어갈게요. 네. 첫째 마디에 쉼표 있죠? 네. 쉼표 위에 당기는 느낌으로 파가 치고 올라가면 안 되고 지그시 눌러주세요. 네. 자, 가겠습니다. 네. 시작. 수도. 자, 일렬로 가세요. 갑니다. 솔부터 칩니다. 시작. 미히 짝짝짝 안 했죠? 네. 다시 처음부터. 미히 짝짝짝 아니면 쿵 짝짝짝. 선생님 이름 부르셔도 돼요. 네. 처음부터 가겠습니다. 미도 지그시. 네. 시작. 수도 두 가지를 생각해야 합니다. 네. 솔이 높죠? 네. 이 솔이 높다고 크게 치면 안 돼.
왜냐면 미파미레도 시도 솔의 끝부분이에요. 끝자락이에요. 그러니까 작게 치셔야 되고요. 왼손은 일렬로. 자, 솔 부드럽게 시작. 그렇지요. 그 다음에 솔 할 때는 벨로즈를 바꿀 거예요. 자, 왼손. 원장님 잘못된 것 같다. 왜요? 제가 이거를 쳤어요. 아, 진짜? 네. 와, 저도 캐치 못했는데 자수하셨네. 아니, 새로 찍자 할까봐. 제가 우리 오늘 토요일에 찍고 있거든요. 휴일을 반납하고 다시 가겠습니다. 마음을 드시고 시작. 여기 하나만 더 언급하자. 네가 약간 지그시 누르라고 했잖아요. 네. 버튼을 아무리 지그시 누르고 있어도 지그시 누르는 느낌이 안 나요. 이 누르라는 뜻은 벨로즈를 움직이시라는 뜻이에요. 네. 자, 다시 은미까지만 해볼게요. 시작. 느낌 오시죠? 수도 3번 손가락은 짜게 놔두고 얘가 움직이면 안 돼. 네. 4번을 스트레칭을 하세요. 네. 자, 시작. 아니죠. 쿵 시작. 쿵 자, 그렇죠. 이제 됐어. 자, F로 가세요. 왼손. 자, 됐습니다. 시라. 라가 이분음표에 지속되죠? 약간 크레센도를 합시다. 어떻게? 벨로즈를 꾸준히 조금 밀어주세요. 시작. 얘가 너무 길으니까 안 그래도 크레센도 한다고 벨로즈를 가고 있는데 얘를 이렇게 해버리면 4, 3, 3, 3을 마지막에 길게 가버리면 거기서 오른손이 크레센도 되는 게 아니고 왼손이 커지면서 오른손의 멜로디가 안 예쁘게 돼요. 왼손은 빠져주셔야 돼요. 크레센도 할 때. 잘하셨어요. 이래야지 우리 시청자들이 아셔요. 시청자분들도. 자, 라로 갑니다. 시작. 시작. 4번째. 시작. 빠진 다음에 크레센도 그래서 작아져서 도 괜찮은데 왜 보셔요? 다시 앞에부터. 자, 3번 손가락이 맨 마지막에 조금 더 짧아도 돼요. 자, 시작. 아니야, 시작. 자, 뒤로 가서 미리 갖다 놓으세요. 시작. 어이. 시작. 그렇지. 됐죠? 자, 레미 갑니다. 레미에서 왼손에 북을 치고 있죠. 자, 왼손은 가볍게 편승해 주셔야 돼요. 자, 5째 마디의 D 마이너는 4번 손가락과 2번 손가락을 동시에 치는데 잘못해서 너무 깊게 길게 누르면 오른손 멜로디가 안 들릴 수 있으니까 가볍게 존재만 알려주고 사라져야 돼요. 그냥 갑시다. 시작. 선생님 손가락 돌리게 됐지. 선생님 절대로 손가락 번호는 참고용이에요. 손가락 번호를 너무 맹신하시면 안 돼요. 자, 시작. 돌려서 다시 마지막으로. 선생님 너무 조심해도 안 돼. 왜냐면 조심하면 그 긴장감이 묻어나와. 그러니까 자신감 있게. 준비 시작.
그래서 수도. 제가 여기에도 G라고 적어놓고 가로에서 E 마이너라고 적어놨잖아요. 왜 이렇게 했냐면 원래는 코드가 E 마이너예요. E 마이너인데 올라가서 E 마이너, D 마이너에서 건너뛰어서 E 마이너로 가면서 벌려서 4번을 칠 때 소리가 예쁘지 않을 확률이 높아. 그래서 아예 내려와서 G로 갔어. 이게 뭐예요? 대리 코드. 왜냐면 미, 솔, 시, 솔, 시. G 코드도 솔, 시래, 솔, 시. 솔, 시라는 애가 겹쳐져 있어요. 그래서 E 마이너하고 G를 바꿔 써도 된다. 무슨 코드? 대리 코드. 대리 코드. 자, 그렇기 때문에 하기는 하는데 너무 길게 누르면 약간의 불협화음이 느껴질 수가 있기 때문에 제가 8번은 별로 짧게 끊었어요. 불협화음이 느껴지기 전에 손을 듭니다. 저기 있잖아요. 저희가 촬영을 다 하고 편집을 하는 과정에서 6마디, 7마디, 8마디가 영상이 어디로 도망가고 찾을 수가 없어요. 그래서 급하게 저희들이 모여서 자, 6마디부터 다시 3마디만 재촬영하겠습니다. 선생님, 두 번째니까 더 잘할 수 있으시겠죠? 보세요. 네. 자, 지금 6마디에 조금 어려운 부분이 점이 있어. 그죠? 구점이 조금 어려우니까 하나, 둘, 시, 미 이렇게 들어가셔야 돼요. 시에 손가락이 탁 있나 한번 봐주세요. 자, 갑니다. 시작. 아니, 같이 시작. 하나. 아이고, 선생님 조금 전에 했었는데 어제 다시 시작. 하나, 둘, 좋아요. 세 잡기는 딛고 가셔야지. 이 부분이 어려워요. 선생님이 이렇게 틀려주셔야지 우리 시청자분들도 유심히 볼 수 있어요. 감사합니다. 준비 시작. 하나, 둘, 같이 치고 셋, 넷, 그렇죠? 자, 그리고 원래는 이렇게 열려가지고 지금 닫히는 상황이에요. 자, 그러니까 이제 닫습니다. T 마이너 올려놓고 파이팅. 자, 여기가 또 어려운 거는 뭐냐면은 반박이 아니고 한 박을 쉬어야 돼. 한 박을 충분히 쉬셔야 돼요. 자, 그러니까 왼손을 생뚱맞게 탁 끊어버리면 빈 공간이 생겨서 박자를 체크하기가 어려워요. 그러니까 왼손을 한 박을 끌고 한번 가보세요. 자, 조그만하게 시작. 하나 충분히 시작. 하나, 둘, 아니요, 나예요. 시작. 하나, 둘, 셋, 넷, 스톱. 자, 뒤로 내려가시고 메이저입니다. 세븐으로 가셔도 돼요. 시작. 하나, 둘, 셋. 벨루즈가 약간 모자라서 소리가 잘 안 나요. 다시 할까요? 아니요, 이 정도면 우리 시청자분들은 충분히 아셨을 것 같아요. 자, 2번 오시느라고 수고하셨습니다. 반갑습니다. 전주 연주 들어가기 전에 왼손 복습 한번 하고 들어가겠습니다. 일단 왼손의 주법은 19강 모란동백 주법하고 똑같아요. 쿵, 따, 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 쿵, 따, 따, 따. 상황에 따라서 맨 마지막은 쿵, 따, 따, 따 하고 끊을 수도 있고요. 쿵, 따, 따, 따. 부드럽게 마무리가 될 수도 있어요. 자, 그러면 이제 전주 첫째 마디부터 넷째 마디를 처음에는 악보 그대로 조금 어렵겠죠? 두 번째는 대리 코드를 써서 C, C, F로 가서 좀 쉽게 가볼 거고요. 세 번째는
온 코드를 써서 한번 가보도록 하겠습니다. 자, 악보 그대로예요. 악보 그대로 따따따 이마 이노 많이 올라갔죠? F는 더 어려워요. 따따따 G는 하나 건너뛰어서 G. 세븐은 아직 안 할게요. 이게 원 코드예요. 굉장히 어렵죠? 자, 그럼 두 번째는 굉장히 쉬워졌어요. 준비, 시작. 한 번 더. 둘째 마디도 C로 갈 거예요. F, 셋째 마디. 넷째 마디 G. 자, 그러면 세 번째 온 코드를 써서 분수 코드를 써서 요렇게 하고요. 요거를 하고요. 그 다음에 둘째 마디는 3번 손가락은 놔두고 4번 손가락만 스트레칭을 하셔야 돼요. 쿵 따따따 하고 4번 손가락 일렬로 갈 때 3번 손가락이 따라가면 짝짝짝을 못 찾으셔요. 자, 제가 천천히 해볼 테니까 한번 보세요. 첫 번째 마디 C부터 쿵 따따따 여기다가 고정을 시켜 놓으시고요. 4번만 스트레칭을 하셔야 돼. 그래야지 1열 2를 잡고 짝짝 짝이 되는 거예요. 그러면 얘가 기준이 돼 있으니까 F 코드를 찾기가 쉬워요. 따따따 건너뛰어서 G로 마무리. 자, 전주 양손으로 들어가겠습니다. 우리 손미 선생님은 전주 연습을 하실 때 왼손의 주법 그리고 이론 대리코드, 온코드에 집중을 했거든요. 그래서 저는 그 설명보다는 오른손, 왼손 박자 맞추기에 조금 더 치중을 하겠습니다. 자, 첫음에 쿵 따따 따잖아요. 그래서 쿠 해놓고 웅 할 때 오른손을 이렇게 하는 거예요. 그러면 쿵까지 됐잖아요. 그 다음에 따를 해야 되는데 왼손 따 할 때 오른손 파미하고 같이 하면 돼. 자, 근데 같이 떨어지시면 무슨 말이냐면 같이 떨어지시면 안 돼요. 오른손은 붙어있고 왼손은 떨어졌죠? 미 연결하면서 왼손은 파미 이렇게 연결해 주셔야 돼요. 그러면 왼손에 쿠웅 따가 하나 더 남았거든요. 마지막 거를 치면서 오른손 레하고 합치세요. 그런데 왼손이 없잖아요. 오른손만. 그러면 도에서 소를 미리 손가락을 갖다 놓고 자, 그러면 왼손이 일렬로 갑니다. 쿵 따따따. 자, 여기에서 구나 하나 둘 셋 까지 가서요. 이제 벨로주를 바꾸셔야 돼. 솔. 왜 바꿔야 되노? 못 갖춘 말이야. 여기서 바꾸셔야 돼요. 그리고는 그 다음 파기 어려워요. 잘 보세요. 하나, 둘, 셋. 하나, 둘, 셋. 떨어뜨리고요. 그 다음에 오른손이 편안하게 이렇게 급하게 나오시면 안 되고요. 라에서 도로 아름답게 나오세요. 다시 한번 해볼게요. 하나, 둘. 왼손이 먼저 떨어지고 오른손
엄지가 아주 정성스럽게. 그 다음에 솔로 갈 때 왼손이 하나 건너뛰어서 쿵, 딱, 딱. 이렇게 되는 거예요. 제가 한번 해볼게요. 자, 다섯째 마디부터 들어가겠습니다. 다섯째 마디 왼손, 손등으로 벨트를 밀고요. 2열, 4열에 D 마이너 갖다 놓고, 자, 손가락으로 이렇게 치면 거친 소리가 나죠? 손가락은 위치만 정해놓고 손등으로 밀면서 손목에 반동을 이용하는 거예요. 자, 한번 해보겠습니다. 요 정도만 해도 충분해요. 너무 크잖아요. 그죠? 자, 그 다음에 다섯째 마디부터 연주를 한다 하면 이 숨어오는 바람 소리는 못 갖춘 마디이기 때문에 사실은 넷째 마디 끝 부분부터 연주를 해야 되는 거예요. 여기서 처음 레를 시작할 때 처음부터 벨로즈를 너무 열면 거친 소리가 나요. 자, 제가 손을 빼볼게요. 자, 손을 뺐죠? 한번 소리 들어보세요. 이 소리로 시작을 해도 충분해요. 근데 끝까지 이 소리가 나면, 이런 크기의 소리가 나면 너무 힘이 없겠죠. 그러니까 시작은 내놓고 그 다음에 벨로즈를 당기시는 거예요. 자, 제가 바로 한번 해보도록 하겠습니다.